พี่น้อง เกิดหยังขึ้นกับค่ายเพลงโตเกียวมิวสิกของผู้ใหญ่บ้านฟินแลนด์ ลาวมาโพสต์ว่าจังซี่ล่ะ ค่ายไม่โปรโมทงานให้ศิลปิน ค่ายไม่ขายงานให้ศิลปิน ให้กูเว้าบ่ มันแรงนะ กูสิบอก ถ้ากูได้เว้าลงอ่ะ แผ่นดินนี่แตกเป็นเปียงเป็นเปียงเลยล่ะ ว่าซั่นว่านั่นน่ะ ผู้ใดไปเว้าอีหยังพี่น้องเอ๋ย เกิดอีหยังขึ้น ว่าลาวบ่โปรโมทงานให้ ว่าลาวบ่ขายงานให้ศิลปิน พะนะว่านั่นน่ะ บัดนี้ผู้จัดการโบสถ์ ผู้จัดการโตเกียวมิวสิกก็เลยมาแชร์โพสต์ของผู้ใหญ่บ้านฟินแลนด์ แล้วก็เขียนโพสต์ว่า พูดได้ไง ค่ายไม่ขายงานให้ศิลปิน ให้พูดความจริงไหม สรุปคือค่ายช่วยขายงานให้ตลอด แต่เขาไม่จ้างครับ เพราะว่าคนที่เขาจ้างเขาพึงพอใจกับสิ่งที่เขาต้องจ่าย คือศิลปินที่เขาชอบ ดังนั้นต้องเข้าใจตรงนี้ว่าค่ายขายงานแล้วก็ซัพพอร์ตตลอด เพียงแค่ว่าไม่มีคนสนใจในตัวของศิลปินคนนั้นเอง ว่าซั่นว่า ค่ายซ่อยขาย ค่ายซ่อยซัพพอร์ตอยู่ แต่คนจ้างเขาบ่เอา สิว่าจั่งใดนั่นน่ะ ผู้จัดการโบสถ์ลาวออกมาว่าพี่น้องเอ๋ย บัดนี้หัวหน้าโนด บอสโนด อีสานนครศิลป์ก็ออกมาเว้าดิ ว่าแล้วจักมื้อ บิ๊กสิต้องได้เว้าเรื่องนี้ เห็นแรงมาสักพักแล้วครับ ว่าซั่นว่า อันบอสโนดเว้าว่าผู้ใหญ่บ้านฟินแลนด์ต้องเว้า เพราะว่าเห็นแรงมาจังซี่หลาย เห็นแรงๆ โพสต์แรงๆ เม้นแรงๆ อย่างนี้มานานแล้วพี่น้องเอ๋ย แม่นเว้าถึงศิลปินผู้ใดล่ะพี่น้องเอ๋ย นี่ข้อยก็บ่มั่นใจคือกัน ข้อยไปเห็นโพสต์ของยายแบมแบม ลาวเอาโพสต์แม็ก ศรัณย์คู่กันกับผู้ใหญ่บ้านฟินแลนด์ แล้วก็ลาวก็แคปคำเว้าเขาเจ้ามาลงในนั้นพี่น้องเอ๋ย บอสบิ๊กตอบกลับหลังจากเจอคอมเมนต์นี้จากแม็ก ศรัณย์ โตเกียว ว่าซั่น ในภาพนั้นเขียนนั่นน่ะ แม็ก ศรัณย์ลาวไปเม้นหาผู้ใด ลาวบอกว่า หางานเองนะครับ เผื่อโง่ ว่าซั่นว่า แล้วก็เม้นอีกว่า พักงานใครน้อ งานก็หาเอง พักใคร พักใคร ว่าซั่นว่านะ รู้ไงว่าหางานเอง ธุระ ว่าซั่นว่า เหมือนกัน บอบอ เหมือนกัน ค่ายปกป้องเฮาบ่น้อง ว่าซั่นว่านะ บอบอ นี่คือผู้ใด บอบอ นี่คือแบมแบมบ่พี่น้อง นั่นล่ะ ก็บ่รู้ว่าผู้ใหญ่บ้านพูดถึงใคร แต่ก่อนที่จะกลับจากยุโรป ผู้ใหญ่บ้านก็เคยเขียนว่ากลับจากยุโรปรอบนี้จะไปเคลียร์ จัดระเบียบในค่ายโตเกียวมิวสิก พะนะว่านั่นน่ะ จะต้องเอิ้นมาเว้ากัน พะนะว่าน่ะ ก็ไม่รู้ว่าผู้ใหญ่บ้านโพสต์ถึงใครเนาะพี่น้องเนาะ แต่ว่าเอฟซีหลายคนตอนนี้ก็เสียงแตกแล้ว เพราะว่าเอฟซีหลายคนก็รู้สึกว่าไม่เอนจอย ไม่แฮปปี้กับศิลปินบางคนที่อยู่ในค่ายในตอนนี้ พี่น้องเอ๋ย รวมทั้งศิลปินที่ออกไปแล้วบางคน เว้าง่ายๆ ซะ ศิลปินค่ายโตเกียว เอฟซีของค่ายโตเกียวมิวสิก ที่จ้องศิลปินที่ว่าศิลปินที่ไม่ชอบ ค่ายไม่ชอบ บ่ปลื้มสิ มีอยู่สามคนตอนนี้นะ ออกไปแล้วผู้หนึ่ง แล้วก็ยังอยู่อีกสองคน บ่ระบุชื่อดอก แล้วแต่พี่น้องสิเข้าใจเอา แต่ว่าข้อยก็เป็นกำลังใจให้ซุกำซุฝ่ายล่ะวะ พี่น้องเอ๋ย ข้อยก็เห็นใจซุผู้ซุคน ข้อยฮักซุผู้ซุคน ข้อยบ่ได้ซังผู้ใด อยากให้โลกนี้สวยงาม แต่เราก็เป็นแค่คนเอฟซี เป็นแค่คนอ่านข่าว แล้วก็ส่งกำลังใจให้ซุกำซุฝ่าย พี่น้องเอ๋ย รักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ